여자를 가해수가 박수영 이름으로 살게 해준 너는 이름만 빌려줬으면 좋았잖아. 왜 살인까지 하냐고. 살인은 조직이랑 상관없습니다. 감룡형 얘기입니다. 그것까지 인정. 어차피 감룡형 얘기인데 그것까지 감출 이유가 없으니까요. 아니 살인자가 죽은 말하면 뭘 더 감춰. 중요한 건 죽인 놈, 죽인 이유보다 이 여자 누구야? 지금 어딨어? 감룡형이 죽고 이 여자도 사라졌잖아요. 그럼 김나경 죽인 그걸 알면 우리가 가만히 있었겠습니까? 경찰 뺨치는 정보력인데 그놈의 흔적이 없어요. 어떻게 세상 천지가 이 CCTV에 얼굴 한 장 안 찍히고 형님이 그런지. 예, 강금산이 오피스텔이라는 도로 CCTV에 있는 아니가 칼을 찔러줬어. 거기 나의 CCTV가 없더라고. 아. 자료 요청하려고 연락했더니 이미 이것도 싹다 없애놨어.